안녕하세요 여러분! 오늘은 맨날 좋았어요 김치 점점이 좋더라고요 소시지 오징어 바삭바삭 오도독 고추냉이 소스는 매콤하고 맛있어요 소스는 매콤하고 맛있어요 치킨은 그냥 달콤하고 맛있어요 치킨과 다진 맛도 잘 어울려요 치킨이 잘 어울려요 치킨이 매콤해진 맛이에요 고춧가루 달콤한 새콤달콤 새콤달콤 이건 맵지 않고맛있어요 새콤한 새콤한 새콤달콤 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 바삭바삭 달콤해요 스팸 쫄깃쫄깃 맥주에 담아서 샀어요 아삭하고 맛있어요 아르바이트 치즈가 너무 맛있어요 치즈가 너무 맛있어요 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈볼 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 과일 부족한 초콜릿 닭다리 정말 맛있어요 매콤하고 부드러워요 매콤하고 고소해요 시원한 초콜릿 오징어 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다. 구독과 좋아요 부탁드립니다.